สวัสดีค่ะ ค่ะ มื้อนี้นัดก็ได้ปีกไก่อบกรอบเนาะค่ะเนาะ มาผู้ใดสายกรอบมาจวดๆ นำกันค่ะ แล้วก็ข้าวหอมมะลิเนาะค่ะ แต่ว่าข้าวหอมมะลินี่คล้ายๆ ข้าวเหนียวค่ะ นัดสิกินมือเนาะค่ะเนาะ นัดสิใส่มือเนาะค่ะ แล้วก็ผักก็มีนี่แหละค่ะ ผักกาดเนาะค่ะเนาะ แล้วก็หัวแรดิชเนาะค่ะ มากินนำกัน ท่ามกลางสายฝนเนาะค่ะ ฝนตกจ้ะ ตกแฮงอยู่จ้ะ ตอนนี้ก็เบาลงแน่ละจ้ะ มาจ้ะ เบิ่งข้าวหอมมะลิจ้ะ ที่นัดซื้อมา ที่นัดโชว์ให้เบิ่งอะค่ะ ซื้อมาจากเทสโก้ ห่อละ 65 พีเนาะค่ะเนาะ นั่นล่ะค่ะ แซ่บดีจ้ะ แทนข้าวเหนียวได้เลย มาจ้ะ ไก่กรอบๆ เนาะค่ะเนาะ ปีกไก่อบกรอบ เฮ็ดเสร็จแล้วว่าสิกิน ลูกหิวข้าว เฮ็ดให้แล้วจ้ะ แมทธิวอยากกินอีกรอบ นัดก็เลยฟ้าวเฮ็ดให้อีกรอบ ไก่นัดเย็นเบิด บ่รู้ว่าสิกรอบหรือบ่เนาะจ้ะเนาะ มันไม่น้ำจิ้ม มันก็จะอาหารแรง แซ่บ แซ่บ ข้าวมันแทนข้าวเหนียวได้เลยจ้ะ นุ่มเหนียวแล้วก็มันๆ สุดยอด แล้วก็ฝากเป็นกำลังใจนัดแหน่เด้อจ้ะ เป็นหมู่เป็นเพื่อนกันเนาะจ้ะ ก็มีพี่เพิ่นถามมาเนาะจ้ะเนาะว่านัดใส่ไมค์บ่ คือจั่งใด นัดบ่ได้ใส่ไมค์เด้อจ้ะ นัดก็แค่ใส่แค่ไมค์ในหูฟังนะคะ แล้วก็ปรับเสียงขึ้น แล้วก็นัดก็ไปปรับเสียงในอันตัดต่อไคน์มาสเตอร์อะค่ะ นัดไปปรับเสียงลำโพงขึ้นนะจ๊ะ ตอนนี้กำลังเก็บเงินไว้ซื้อไมค์ไร้สายจ้ะ เบิ่งไว้แล้ว เดี๋ยวจะตัง มากินข้าวกันว่าจ้ะ มาเด้อจ้ะ ปีกไก่อบกรอบ หมดปะ กินผักหลายๆ มีประโยชน์จ้ะ เรื่องแท้กระดูกยกให้จ้ะ นัดมาก จ้ะ ไก่มีความเผ็ด มันแซ่บ กรอบนอกนุ่มใน จ้ะ ขาประจำน่ะ ไปซื้อประจำ ซื้อให้พวกเธอจ้ะ ชิ้นสุดท้ายจ้ะ แล้วก็กินเบิดเลยเนาะจ้ะ เบิ่งเกลี้ยงเลย เลยบ่ฮู้เลยว่า ถ้าผู้ใดเห็นก็สิบ่ฮู้เลยว่านัดกินข้าวกับอีหยังเนาะค่ะเนาะ กินแบบ กินประเภทแบบว่า มีช้างก็บ่เหลือ มีเสือก็บ่ยังเนาะค่ะเนาะ เกลี้ยงตับ มันแซ่บเนาะค่ะเนาะ แล้วก็ผักเนาะค่ะ มันมีประโยชน์เนาะค่ะ กินเข้าไป กับข้าวก็บ่มีหยังหลายค่ะ มีแค่นี้ล่ะค่ะ จั่งใดก็ฝากเป็นกำลังใจให้ช่องนัทธา สาวบุรีรัมย์อินเตอร์แชนแนลแหน่เด้อค่ะ ขอบคุณหลายๆเนาะค่ะ เพื่อนเก่าแล้วก็เพื่อนใหม่เนาะค่ะ ที่เขามาให้กำลังใจนัทเนาะค่ะเนาะ ยินดีต้อนรับทุกๆท่านเนาะค่ะเนาะ จั่งใดก็ฝากกดไลค์กดแชร์ กด Subscribe แล้วก็อย่าลืมกดกระดิ่งเนาะค่ะ สิได้บ่พลาดคลิปต่อๆไปเนาะค่ะ สำหรับมื้อนี้ต้องขอลาไปก่อนค่ะ ขอบคุณมากค่ะ บ๊ายบายค่ะ